పెద్ద పెద్ద సిటీస్లో పిల్లలతో గడపాలంటే టైం కావాలి, ఇక్కడ పిల్లల్ని వదిలించుకోవడానికి టైం కావాలి. ఎంత తేడా ఉందో చూడండి. ఇంకొకటి అండి, మరీ ముఖ్యంగా చెప్తున్నాను, మీ ఊరిలో వదిలేసి మీరు వెళ్ళిపోతే మీరు ఎంత ఉన్నత స్థితికి వెళ్ళినా సరే ఆనందం ఉండదండి. ఎంత గొప్ప వాళ్ళైనా సరే ఎంతో కొంత వెళ్తుండిద్ది. సపోజ్ మిమ్మల్ని తీసుకెళ్ళి చంద్రమండలంలో ఒక అవార్డు ఇచ్చామండి, పెద్ద అవార్డు, దేశంలోనే గొప్పవాడు అని ఒక అవార్డు ఇచ్చాం. ఒక ఫోటోగ్రాఫర్ లేడు, ఒక వీడియోగ్రాఫర్ లేడు. మీకు ఆనందం ఉండిద్దా? మీ తోటి వాళ్ళు ఎవరు ఉండరు, మీరు ఒక్కళ్ళే ఉంటారు. అవార్డు ఇచ్చానే మీరు ఏం ఆనందం ఉండదు. అదే మీ ఇంటి పక్కన వాళ్ళ ముందు, మీ ఊర్లోనే చిన్న గ్లాస్ ఇచ్చినా ఆనందపడతారు, స్టీల్ గ్లాస్ ఇచ్చినా. అంటే ఇక్కడ మీరు కోరుకునేది ఏంటంటే 10 మందిలో గుర్తింపు. దూరం వెళ్ళే కొంతకి 10 మందిలో గుర్తింపు తగ్గిపోయింది. అందుకని మీరు అలాంటి బాధలు పడకుండా ఇక్కడ ఎంజాయ్గా లైఫ్ దేవుడు ఇచ్చిన వరంలాగా అనుకోండి. వర్క్ మీద సిన్సియారిటీ పెట్టండి. వాళ్ళ దగ్గర మీరు అమెరికా వెళ్ళారు, అక్కడికి వెళ్ళిన వాళ్ళ దగ్గర నుంచి సిన్సియారిటీ, వాళ్ళు ఎంత సిన్సియర్గా వర్క్ చేస్తారనేది తెలుసుకొని మీరు ఇక్కడ చేయండి. వాళ్ళకన్నా మీరు ఉన్నత స్థితిలోకి వెళ్తారని నేను కోరుకుంటున్నాను.